గద్దరన్న యాదిలో 2వ జయంతి వేడుకలకి వచ్చినటువంటి ఈ కార్యక్రమానికి వచ్చినటువంటి తెలంగాణ నలుమూలల నుంచి వచ్చినటువంటి గద్దరన్న వర్ధంతి కార్యక్రమానికి వచ్చినటువంటి అక్క చెల్లెలందరికీ కూడా మరొకసారి ఉద్యమ అభివందనాలు తెలియజేస్తూ ఈ కార్యక్రమానికి నన్ను ఆహ్వానించినటువంటి ఎస్పాలన్న అదే మాదిరిగా నాతోటి కవులకు గాయకులందరికీ కూడా మరొకసారి గద్దరన్న యాదిలో అన్న పాటలతోని అన్న క్యాసెట్లని 1990-91 నేను 7th 8th చదివే రోజుల్లో ఆ 2 క్యాసెట్ల ద్వారానే నేను గాయకుడిని అయ్యాను. అది అందరికీ తెలిసిన విషయమే. ఆ క్యాసెట్ల ద్వారానే గద్దరన్న వాయిస్ ని పాడుతూ ఈ మధ్య మీ ముందు నిలబడి పాడుతున్నానంటే అది గద్దరన్న గొంతు, గద్దరన్న దయ అని కూడా ఈ సందర్భంగా నేను ఎప్పుడు గుర్తు చేసుకుంటా, తప్పదు. అది అవునన్నా కాదన్నా నా పేరు నర్సిరెడ్డినే, నేను గద్దరని ఎక్కడ ఏం చెప్పుకోలేదు. అటువంటి త్యాగధనుడు, అటువంటి ఉద్యమకారుడు, అటువంటి ఉద్యమాలకు ప్రజాయుద్ధ నౌక అన్న అని కూడా ఈ సందర్భంగా తెలియజేస్తూ, నా ఆధార్ కార్డు అయినా నర్సిరెడ్డి ఉంటుంది, మా అమ్మ పెట్టిన పేరైనా నర్సిరెడ్డి. సరే, నల్గొండ జిల్లాలో నేను అప్పటి ఉన్న రోజుల్లో నేను ఆ లీడర్ల దగ్గర పనిచేయడం వల్ల అక్కడ జనం నన్ను గద్దరన్న లెక్కనే పాడుతుండని మా నల్గొండ గద్దరని అనడం, అదే మాదిరి సోషల్ మీడియా వచ్చిన తర్వాత ఇప్పుడు నన్ను నల్గొండ గద్దరని అంటారు. కానీ దయచేసి అందరూ నన్ను అన్నతో నేను పోల్చాల్సినటువంటి అవసరం లేదు, నా పేరు నర్సిరెడ్డి అని కూడా మరొకసారి ఇప్పుడు నేను గుర్తు చేస్తా ఉన్నా అందరికి. దచ్చన్న దారిలో ఈ దారి మా దారి పేరు దారేరో, దచ్చన్న దారిలో నీ దారి నా దారి పేరు దారేరో, దచ్చన్న దారిలో అద్దాల మేడగట్టి ఆకులల్ల బంతివో, దచ్చన్న దారిలో అద్దాల మేడగట్టి ఆకులల్ల బంతివో, దచ్చన్న దారిలో గుడ్డెడు కష్టం చేసి పూటకు దశైవిరో, దచ్చన్న దారిలో ఈ దారి నా దారి పేరు దారేరో, దచ్చన్న దారిలో. ఇదొక సాంగ్, ఇట్లాంటి సాంగ్ ఇదో క్యాసెట్ లో ఇదొక సాంగ్ వినడం. అదే మాదిరి వాళ్ళు ఒకసారి హోలియా హోలా హోలియా హోలా హోలా హోలియా హోలా హోలా హోలియా హోలా మంచుకొండరు కరిగి పారటి దండల చూడు హోలియలో, దండలు చూడు హోలియలో, తల్లి అందం చూడు అడవిలో నా బిడ్డలు చూడు, జింక పిల్ల దుంకున చూడు చూడమ్మో, హోలియా హోలియా హోలా హోలియా హోలియా హోలా హోలియా హోలియా హోలా హోలియా హోలియా హోలా. తెలంగాణలో తెలుగు గద్దలో కారం పొడి రోగలందుకున్న సాకాలను చేసిన నల్లగొండరా ఎర్రగొండరా అమ్మలు ముట్టు ఎక్కుతూ దిగుతూ కలిసిపోయిన చెల్లి సొన్నకు సెలువలు చల్లని నీరు దాపినై మండు టెండలో తిరిగే సెల్లకు పచ్చని చెట్లు గొడుగు పట్టినై నీ పాదమేమో వస్తామో నా సెల్లేల స్వర్ణమ్మ, నీ మండుదైన మైదానంలో నా సెల్లేల స్వర్ణమ్మ, నీ మనమేమో వస్తామో నా సెల్లేల స్వర్ణమ్మ, నీ పండు పెట్టుకుంటామో మా సెల్లేల స్వర్ణమ్మ, వందనమో వందనమమ్మ నా సెల్లేల స్వర్ణమ్మ, వందనమో వందనమమ్మ నా సెల్లేల స్వర్ణమ్మ. భారతదేశం భాగ్యసీమ నా కనుక సంపదకు కొదువలేదు, బంగారు పంటలు భూములున్న ఈ సాగు ఎరగ
లెక్కలు రాసి చేతులెత్తినరు ప్రభుత్వమేసిన లెక్కల తీరున దేశంలోని సాగు భూములు 80 కోట్ల ఎకరాలున్నాయి. రైతు దేశమున రైతు బిడ్డకే భూమి లేదు ఎట్లో నాయనా. పిల్లలారో తమ్ముళ్ళారా కూలి తల్లులారో నాయనా, ఒక్కలారో ఎవ్వల్లారా రైతు బిడ్డలారో నాయనా. అమెరికా వాడు రామంటూ రష్యా వాడు భూటానంటూ ఆయుధాలలో నరచములు యుద్ధం చెయ్యక నిద్రలు యుద్ధం రావడానికి మరి సిద్ధం కన్నారు నాయనా, సిద్ధం కన్నారు నాయనా, సిద్ధం కన్నారు.